วัสดีค่ะ สวัสดีนะคะ พี่น้องนะคะ มากินปิ้งปลาหมอ หรือว่าปิ้งปลาเข็งใหญ่ อบเกลือนำกันนะคะ พี่น้อง บางส่วนเราก็จะเอาไปทำป่นนะคะ พี่น้อง ป่นปลาหมอหรือว่าป่นปลาเข็งนี่แซ่บนะคะ พี่น้อง เนื้อเขาหลายนะคะ แล้วก็บางส่วนเราก็จะเอาไปใส่เกลือย่างนะคะ หรือว่าอบนะคะ พี่น้อง นี่ โอ้โห มีแต่ตัวใหญ่ๆ บิ๊กๆ ทั้งนั้นเลยนะคะ เดี๋ยวมากินมาชิมกับยายละเอียดนะคะ เฮาสิเฮ็ดเป็นป่นพี่น้อง ส่วนหนึ่งเราจะป่นนะคะ ส่วนหนึ่งเราก็จะเอาไปใส่เกลืออบหรือว่าเผาหรือว่าย่างปิ้งนะคะ พี่น้อง เดี๋ยวมากินมาชิมกับยายละเอียดนะคะ นี่พี่น้อง มีแต่ตัวใหญ่ๆ เลย ปลาหมอเด้อพี่น้อง ปลาหมอหรือว่าปลาเข็งบ้านเฮานะคะ มากินมาชิมด้วยกันค่ะ สวัสดีอีกรอบนะคะ มาพี่น้อง เสร็จแล้วนะคะ อบปลาเข็งใหญ่ของเฮาพี่น้อง ตัวใหญ่ๆ บิ๊กๆ เป้งๆ เลยนะคะ ใส่เกลืออย่างเดียวนะคะ พี่น้อง ใส่เกลืออย่างเดียวนะคะ เนี่ย แล้วก็ใช้เตาอบ อบเอาพี่น้อง ใส่เตาอบ อบเอานะคะ เนื้อหลายๆ พี่น้อง เบิ่งนำกันค่ะ โอ้โห หอมฉุยเลยนะคะ เนี่ย กินกับส้มตำนะคะ พี่น้อง นี่ แล้วก็ผักกาดนะคะ มา พี่น้องมา โอ้โห ดูเนื้อเขา เนื้อพี่น้อง เนื้อเยอะมาก มา ใส่มือเลยนะคะ เพื่อความอร่อย แซ่บๆ ค่ะ แซ่บๆ โอ้ แซ่บหอมหวานมากเลย มาค่ะ มากินปลาเข็งใหญ่พี่น้อง เอ้ย ปลาเข็งใหญ่หรือว่าปลาหมอพี่น้อง ปลาเข็งใหญ่หรือว่าปลาหมอนะพี่น้องเนาะ มากินกับตำบักหุ่งพี่น้อง ยายละเอียดกินกับตำบักหุ่งนะคะ ตำบักหุ่งตำกินเองนะคะ พี่น้อง มา กับผักกาดนะคะ มาค่ะ คั่นผักจักหน่อยพี่น้อง ใส่มือเลยนะคะ เพื่อความแซ่บนัวต้องมืออย่างเดียวนะคะพี่น้อง โอ้ย น้องเยอะ เนื้อเขาพี่น้อง เนื้อหลายๆ คุยตำบักหุ่งบาดนี้พี่น้อง คุยค่ะ คุย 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 เนื้อแน่น เนื้อเยอะๆ พี่น้อง ปลาเข็งหรือว่าปลาหมอบ้านเฮา ปลาหมอหรือว่าปลาเข็งบ้านเฮานะพี่น้องเนาะ ปลาหมอปลาเข็งอันเดียวกันนะคะ ชื่อเหมือนกันเลยนะคะ พี่น้องนะคะ มา แต่ระวังกับก้างนะคะ ยายสิพาคุยตำบักหุ่งบัดนี้ พี่น้อง มา เนื้อเยอะมาก เนื้อแน่น เนื้อเยอะ คุยกับตำบักหุ่ง มากินกับยายค่ะ ครับ ขอบคุณ มา เดี๋ยวจักคำเบิ่ง จักคำเบิ่ง จักคำเบิ่ง เนาะ ผู้เฒ่าแข้วบ่ค่อยดีพี่น้อง ค่อยเคี้ยวนะคะ เจอไข่ด้วยพี่น้อง ปอกไข่ ไข่ปลาหมอ ไข่ปลาหมอ กินจะเสร็จแล้วนะคะ เพิ่งเจอไข่นะคะ มีไข่ด้วย ไข่ ไข่ปลาหมอพี่น้อง ไข่ปลาเข็ง โอ้ย แซ่บ ใส่แต่เกลืออย่างเดียวพี่น้อง ไม่ใส่แต่เกลือนะคะ ขอบคุณทุกคนที่เข้ามารับชมนะคะ กินต่อค่ะ